아, 도깨비 만든 난로가 활활활활. 자, 그동안 상당히 포근했는데 오늘은 날씨가 좀 추워졌습니다, 여러분. 아, 늘 그러한 것처럼 저는 또 할 일을 해야 되기 때문에 그래도 눈이 녹네. 눈이 녹아. 자, 겨울이 춥다 해도 아이고, 도깨비 마을에 오후 햇살이 좋습니다, 여러분. 아직도 사방에는 눈이 길길이 이렇게 쌓여 있는데 자, 오는 봄을 막을 수 없고 가는 길이 아니고 가는 겨울을 붙잡을 수 없듯이 세월도
유수처럼 흘러 자꾸만 가고 있습니다.